ตาโรตมิโรเยพะพงพะยาจั่วลาดิตีละกงตมารีกงปัญญากงโนเนี่ยปิสงเนี่ยพะพงพะยาโหโยเตซวาอุชากระโดจาบาสู तारो दुमी रो आलो मंगलावा तारो दुमी रो दिनी दमाजगु ला रा ब्योदला अरो तारो दुमी रो कुलो तिनेंग नुई निराय अपसे ओ दमाजगु ये तेंगा जारी तेंगों यारे सुरा एमडामा गु कांगाउ ने अरो फोमोवा कुलो दमाजु तेंगा जारी साम तेंगे मा फोमोनोवा ओवारा तकाली चीमी मा फिडे अरो तारो दुमी रो เดโมไนนี่ไต่ตามูรีตะอายัวเรเอ้อล่ะဆိုလို့ရှင်ตารุตมิรุเอ็งดาโมตารุตมิรุณีเดณียามาอเปญตะกาฤป่นเนเมมะลုံจုံวูဆိုရင်ตารุตมิรุလုံจုံมามะล่ะမလုံจုံวูตะกาฤป่นเนเดดาโมอปอกติဖြစ်နေတယ်ဆိုရင်ตารุตมิรุဒီมามูรีซูเมลีรีไต่ခံဟုတ်လားไต่ခံရတယ်เนาะအဲ့တော့အဲ့လိုပဲตารุตมิรุရဲ့ဇာယိတတရားတွေ ตารุตมิรุရဲ့ဇာယိတတရားတွေตารุตมิรุကကြင့်ကြံရမယ်တရားတွေလိုက်နာရမယ်လိုက်နာဝယ်တွေကိုကျင်းစာတရားတွေစသဖြင့်အဲ့ဒီကျင့်ပွဲတရားတွေဟာအဲ့လိုตารุตมิรุမှာခန္ဓာယီခန္ဓာအာမရှိဘူးဆိုလို့ရှိရင်ตารุตมิรุရဲ့ခန္ဓာကိုယ်မှာလေတွေတိုက်ခံရသလိုမိုးရီတွေတအားဆိုသလိုပဲตารุตมิรุရဲ့ကိုကျင့်တရားတွေตารุตมิรุမှာကျင့်ကြံမထားဘူးဆိုလို့ရှိရင်အပြင်ကနေဘာတွေဝင်လာမှာလဲဆိုတော့ ไอ้โมดีโมบ้องเนี่ยดูได้อากุตุฤโมดีโมบ้องเนี่ยดูได้เลมုံတိုင်းนี่ไต่ခမ်းတာကိုခမ်းမှာเนาะအခုဆိုရင်သားတို့သမီးတို့ရဲ့မမတွေကိုကိုတွေเนาะဟိုးအနောက်တိုင်းရဲ့ပုံစံတွေကိုဝတ်စားစင်နေကြတယ်เนาะစပင်တွေကိုအနီရောင်ဆိုးတယ်เนาะဒီမှာအဝတ်စားတွေကိုဖုံးဖုံးတို့မြန်မာလူမျိုးတွေဝတ်တဲ့အဝတ်စားမျိုးမိုးကြဘူးเนาะဟိုမလို့မကြုံဝတ်နေကြတယ်စသဖြင့် အဲ့ဒါမျိုးတွေဟာယဉ်ကျေးမှုအပေါ်ယဉ်ကျေးမှုလေးတွေပေါ့နော်အဲ့ဒါတွေကမြန်မာပြည်ကနေလာတာမဟုတ်ဘူးတခြားတိုင်းသဘာသာတိုင်းတစ်ပါးကယဉ်ကျေးမှုတွေကနေကူးဆက်လာတာပြန်ပွားလာတာတကယ်လို့သားတို့သမီးတို့ခဏနေရလို့အိမ်ယာလုံးကြုံမယ်ဟိုအကအရန်နေရှိမယ်ဆိုရင်ပြင်ပကနေမိုးပေါမိုးသီးမိုးပေါဒီလေမုန်တိုင်းနေမရောက်လာသလိုပဲနော်သားတို့သမီးတို့ရဲ့ကိုကျင့်သီလတွေသားတို့သမီးတို့ကျင့်စဉ်တွ
ဒီမှာဆိုလို့ရှိရင်ခဏနေရာပြောခဲ့တဲ့တိုင်းတပါးကယင်ကြီးမှုတွေကိုတအားတို့သမီးတို့ကုဆက်ခံရမှာမဟုတ်ဘူးเนาะပြီးတော့တအားတို့သမီးတို့ကိုယ်တိုင်ပဲလေအာကုသူတွေမပြုတ်လို့ရတဲ့အာကုသူတွေတအားတို့သမီးတို့ဒီမှာကုဆက်လာမှာမဟုတ်ဘူးเนาะအဲ့တော့အာကုသူဆိုတာတအားတို့သမီးတို့ခန္ဓာကိုယ်မှာကိုယ်မူရာတွေရှိတယ်နှုတ်မူရာတွေသကားပြောရတဲ့အမူရာတွေရှိတယ်စိတ်မူရာတွေရှိတယ်။အဲ့ဒီအမူရာတွေဟာသူတစ်ပါးကိုဒုက္ခမရောက်ဘူးဆိုလို့ရှိရင်ကုသိုလ်တရားလို့ခေါ်တယ်နော်။သာရုသမီးတို့ရဲ့အပြုမူလေးတွေဟာသူတစ်ပါးကိုဒုက္ခရောက်စေတယ်ဆိုရင်အာကုသိုလ်လို့ခေါ်တယ်နော်။အဲ့တော့သီလတရားဆိုတာလည်းလိုက်နာကျင့်ကြံရတဲ့တရားနော်။ကိုခြင်းစာတရားလို့ခေါ်တယ်။သီလဆိုတာဘာလဲ။ကိုခြင်းစာတရားသာရုသမီးတို့ကိုတယောက်ယောက်ကနေပြီးတော့မှရိုက်လိုက်တယ်ဆိုရင်သာရုသမီးမနာဘူးလား။နာတယ
ตัวเนี่ยย้ายมั้ยอันเนี่ยโทมั้ยตับแผ่มั้ยตรุมะนาอูล่ะนาราบ่เออโกจิ้นไม่สาอูล่ะโกจิ้นสาท่ามั้ยเออโกจิ้นสาใส่ท่ามั้ยสุรุษิยตารุตะมีรุโกไดบาเลยตีละเนี่ยปี่โซเนี่ยบาเนี่ยปี่โซน่ะแลตีละเนี่ยปี่โซเนี่ยตารุตะมีรุเนี่ยป่ายสั่นท่าได้ปิสิลีบ่เนาะตารุตะมีรุอะเมตะโนท่าได้บ่เป็นลีโกตรุบ้าคู้อยู่ตัวได้ตารุตะมีรุใจบ่มะล่ะไม่ใจหู ตรุบ้าก็กุบิสิอยู่ดาไม่ใจตุลุตรุบ้าก็เลยไม่ใจเน็ดเตผู้เออโกจิ้นสาเตียบาลุอ่ะมะเลทาชิยะเมเออบาลุก็เลยตีละลุขอเลยบาลุก็เลยตีละลุขอเลตารุตะมีรุอ่ะไล่นาบ่ยาเลยเนาะเออขณะเนี่ยพ่อบอกแก่เดมูลีมูนไดนี่ไต่เตอะคามูรีตะอายอเดอะคามาตารุตะมีรุอ่ะลုံยုံเนี่ยญามาณีลุษิญลีไต่คันมะล่ะคันมาครับผู้มูรีดิโซดาก็คันมามะล่ะไม่คันหรอกผู้บาลุเลย
लोंग जोने निया माने लो बालो ले लोंग जोने निया माने लो ऐरो तारु दमिरो आदिने मा धमाज कुआ तेंगां जारी को तें बिनो मा तारु दमिरो कोराई ती तेंगां से आर से हमारे तें बियारे तेंगां जारी को कोराई नाले तो बाबा बिनो मा कोराई तारु दमिरो बुआ मा चेंदो या मा ऐलो चेंदो मा दाले अभियाने वे लामे मकाऊने येंजे मुरे मकाऊने आगु दोरे मकाऊने अचे से आई दे तारु दमिरो मा मकानी मा नो ऐरो तारु दमिरो दिनिया साबिनो मा नेजें बुआ मा याम साफियाये सो मारे गो कोराई ती बिनो मा कोराई चे जानाई ने ताले मा तमीले मा ले री पे बाजे लो फों फोंगा साना बिवारे แกตารุตมิรุแลอุคคลิฉีท่าดาลีดิฉะลุยาวีตะตองตะตาลีทายพี่รอเสี่ยมั่นเนี่ยอดุๆติงงานษาดิหน้าถองอย่างเนาะตีละวะดิโซเรมีบยาลีตะบ้าจองโกเปาะปะยินเนี่ยตารุเยพุทธบาตาอาจองเนี่ยปะเสดดาโกเสี่ยมั่นเนี่ยอดุๆซุยนุยจายเอาเนาะซุยนุยจินล่ะซุยนุยจินล่ะหุบพี่เอ้อล่ะสุลุษิเสี่ยมารัวอเปญหลั่นอศีบีบีเนี่ยซุยนุยโบสุลุษิตารุตมิรุเนี่ยเสี่ยมั่นเนี่ยตะบ้อตุญีหมู่ลีดิอยู่โบโลเด ไอ้รอเสี่ยม้าตารุตะมีรุโกติเตช้าๆน้าเลยอ๋อเปียวปะนี่ได้เฉยมาเสี่ยม้าซาตินดาโกตารุตะมีรุอ่ะบาลุเป็นก้าวมะเลยอ๋อน้าเลยก้าวมะเลอ๋อเตเตช้าๆซู้ๆไซๆอยู่ๆเตเตน้าถองมั้ยเอ้น้าลีก็รอน้าถองน่ะหุบบาพี่ตารุเยตะมีรุเยเมษิเลดิอ่ะโหจี้ไล่ดีจี้ไล่ไอ้หลูမျိုးลงนี่รู้สิอศีบีบ่มะล่ะบีบ่ครับอธิบาวุบดุโหจี้เนี่ยมะเล เสี่ยม้าโอจีเนี่ยมั้ยหุบพี่เอ้อล่ะส่วนเสี่ยม้านอกตะคู่เมียวมั้ยเสี่ยม้าตารุตะมีรุเมโกลีดิผีเมมั้ยเมโลရှင်ก็ผีเป้มะล่ะผีเป้ครับหุบพี่เอ้อล่ะส่วนนอกซ้องตะคู่ตะบ้อตุนีหมู่โหลจินนี้เด้ตะหยอกๆก็เสี่ยม้าเมเด้อาจารย์ลีดิโหถ่เปียวนี่เด้ดามาหมอกอุสุลีดิผ่แผ่พี่รออาจารย์หยาตะคู่โกสะเลเตียวก็ถ่เปียวนี่เด้ဆိုလို့ရှင်จันเนี่ยตาดิตะมีดิอ่ะบ่าลุเป้เนี่ยมั้ยล่ะ ဘသူပြောတာကိုနားထောင်ရမှာလဲဆရာမပြောတာဟုတ်လားခုနကဘသူပြောတာလဲဟုတ်တယ်တငယ်ချင်းပြောတာကိုသားတို့သမီးတို့ကဘာလို့ပေးရမလဲဟုတ်ပြီအဲ့ဒါဆိုရင်သားတို့သမီးတို့နဲ့ဆရာမနဲ့တကယ်ဂရုတည်မှာလားဒီဂရုလေးကိုဟေးဂရုတည်တဲ့အထိမ်းမှန်နဲ့ဆရာမတို့လက်ခုပ်လေးတီးကြည့်အောင်ဟုတ်ပါပြီကျေးဇူးတင်ပါတယ်အဲ့ဒါဆိုလို့ရှိရင်သားတို့သမီးတို့နဲ့ဆရာမနဲ့ဒီနေ့ တင်ငန်းစာတွေစလို့ရပြီပေါ့နော်ဟုတ်ပြီအဲ့ဒါဆိုလို့ရှိရင်သားတို့သမီးတို့ဒီထဲမှာဓမ္မစကူးကိုနှစ်တန်းနဲ့ကစပြီးတက်ခဲ့မှုတဲ့သားတွေသမီးတွေပါလားပါပါတယ်ဟုတ်ပါတယ်အဲ့ဒါဆိုလို့ရှိရင်ဗုဒ္ဓဘာသာကိုရတနာ၃ပါးကိုမပြတ်ကိုးကွယ်စီကတ်တဲ့တလားထော်ဆိုတဲ့မွန်မင်းသမီးလေးအကြောင်းကိုကြားဘူးလားကြားဘူးပါဘူးအော်အားလုံးတော့ကြားဘူးမယ်မထင်ဘူးမကြားဘူးတဲ့သားတွေသမီးတွ
ตัวเราเสียมาเบียบยามเองเนาะน้าท้องจีมาละน้าท้องเสียมาเบียบยามเองตาเราตมีโรเลยมีกงลีเลยมีโอมาสุดอกปลุลีน้าท้องเลยเอาเด้เด็ดเด็ดช้าช้าน้าท้องไปเองเนาะเอ้าสุลุ่ยมูมิ้นตมีลีตลาดถอดจังเสียมาเบียบยามเองเนาะเอริสัจเจ้าเนี่ยมามูมิ้นตมีลีอ่ะตัวเราเนี่ยมีด้าจูไลก้าช้างตาเจ้าว่าจ่าเลยปีโร ตัวมีตาจะสู้เราฮะพยายามที่จะตั้งอาสุดเลยยันน่าต้องมาลงมาเปียกกูเกิดสิกาจารีเด้เอ้ยมุมยันมีเลตลาดถอดอ่ะเอ้ยลมอยู่ยันน่าต้องมาผมเปียกกูเกิดสิกาดอกสาหร่ายด่านนี่เนี่ยเจ้าสาหร่ายด่านนี่เนี่ยบลูชิเมทิ้งเลยโอเคยินเจ้าของเนี่ยตลาดถอดเลยเด้เนาะไอ้อเมดามายินเจ้าเลยเด้บีโร่มีบาบัวเรียกว่าบลูลูกบีเมทิ้งเลยมีบาบัวเรียก เขาเจ้มีบาบัวเรียกอยู่ดีกันใช่เนี่ยเด้เอริลูเนี่ยเดนี่จ้ารอตุยสเวมิวตาจินเลยอ่ะเกตมีเอ
ว่าตั้งยี่จีนี่เนี่ยดูมีใส่มายี่ตัวช่วยจีนช่วยลายช่วยจ้าลูกเปลี่ยนเลยขาจ้ารอตัวตั้งยี่จีนี่เนี่ยดูเป็นอุทัลลาเลยเขาเดมีใส่อุทัลลาเลยไอ้หม่ามีเท้าอุจีเส้นกูจ้าราบ่กูจ้าอินเนี่ยตลาดหอมมีนมีเลยอ่ะไปรู้เอาสัตว์ด้วยเลยสุดหรอฮ่าบ้าเลยบ้าด้วยเลยรู้ทิ้งเลยตา อ๋อเส้นนู่นหรอเขาเดินตามรถมีรถตีเรือบานีเราเส้นนู่นหรอจะสู้ตัวพิเศษมีเลยเต้าบีอยู่ที่ไรหรอเฮ้พยาเส้นนู่นหรอเว้สุบีหรอตัวอเมริกามาใส่เท่ามาดีเส้นนู่นหรอดีฮะดีมีเท่ามาบ้าจังดีลมอยู่ดีปิดท่าอะไรลูกเบี้ยหรอตัวเอตั้งยังจริงเดียวกะอ๋อเชื่อมาไม่ดีลูกเบ้ด่าฮะอะคู่แต่มีเอาโชว์นี่เลยมีฮะ บ่ได้บาดามเขาฟูแต่ช้าบาดามเวมีพี่เด้อะไรเจ้าบ่ได้เส้นนู่นรอดีกูเอ็มามาโกงเวียบูรู้ตัวก็ไม่ท้อท้าเลยอะไรเจ้าอาลูมีเดียช่างนี่เลยวุ่นพี่ทายอะไรลูกเบี้ยรอตลาดหอมมีนมีเลียพาเบี้ยเลยส์โอ้ทุกข้าวาเวอเมดามาเจสุจิมาเร่บ่ได้เส้นนู่นรอดีกูดีรถฮาลูเบ็ดเช่นเลยสุบีรอตัวก็เส้นนู่นรอดีมีอะไรเสลูยาดมีอาวูบาลูเมทิเล่บาลูเมทิเล่ตมี เขาเด้ตีตีชาชาตั้งสิ่งสิจอบีรอเอ็มมาสิกาโกเวยุงนี่มะกะตุกะเซรีเดสุตีบีรอเอ็ดีเซนูรอเรียวเอ็ดเซรีมาตีท่าโกเวเดเร่ฮ่อเซรีมาเราตีท่าโกเวเดสุรอบาปีตัวเมทิเล่กูดูเรียมยาอีอาเมเอ็ดีตัวเดียวบดูฮะจามเอลุทิเล่เขาเด้ชิมีนี่อาบาบาดาวินเล่จะชาบาดาวินสุรอ ตู้ท่องทาร์เรอเมียวมันน่าขำมือสูบีรอไอ้ยันโดนได้ทว่าด่าบ่ไอ้ดีมันตลาดเขาพอไล่สูบีรอเกมเส้นมีเรขาจารอเขาเดซินูรอเรียวตัวบาลูทาร์เลซีดีดีบีรอตีทาร์โกเวเดสูเรขาจารอถ้าสูรุ่ยสิ่งนิ่งห้าเมียวมันน่าขำมือแต่ซีสูบีรอเมียวไปไล่เดอไอ้รอโมมินต์มีเรียวบลูนี่เอ็มยูส่งเนี่ยตัดด่าบ่ตารุ่ดมีรุ่ยไอ้รอโมมินต์มีเรียวบาปเสียด้วยเมียเทียน ตีอ๋อมาตีตัวบุเขาเดตารุ่ดมีรูปย่อรำมันนี่มาตีบุเด้เนาะมาตีเรื่องขาจารอชิมีนี่อ่ะแต่อ้าอ้าออร่าบ่ดีแล้วแต่เนร่าเรามาตีบุงานนิ่มยุ่งส่งเนี่ยตายทานนี่ถ้าสุโลชิ่งแกตลาดหอเมงคลีเมงหัวรองหาแต่นิ่งนี่เนี่ยมาตีเดียวลงมาพี่ดอมเฮสุบิโรจีจีดูบิโรดูไอ้ดีเทวปิชาทาร์เอเร พี่ชายทำไปแล้วงาเบี้ยวเลยสักหัวตีดีชายจะน่าเท้านี่มาดีลมยุติเย็นด้านเนี่ยมาตีหูสุรอนี่มาช่วยเช็ดคู่รอเสียเลยไหมเอร่าสุรุ่ยสิงงาตะคู่เอริลมยุติเด็ดไว้เจ้านิ่งงาคุยยี่ตะคู่เบี้ยไหมดีเส้นนู่นรอดีกูงาเย็นนั่นเอาบ่งานนั่นเอากูช่วยเอาบิดตะดินตรงไหนเอาด้วยมีผิวโลกเป็นไหนลุ่ยสิงพาโลกเป็นไหมลุ่ยเช่น อ่ะแต่ฉันน่ะไปไหมเขาเดี๋ยวตารุ่ดมีรูปย้อนมาอ่ะแต่ฉันน่ะไปไหมแต่เคลื่อนมาลงในมือสวยงอเขาเดี๋ยวนิ่งอ่ะแต่ใต้ยงนี่มะกะนิ่งโกงเวทาร์เรสินูรอดีกูเลยงาก็อับไปเข้าที่ไรมาไอ้ดิลูมีรูปย้อนไรเดี๋ยวเขาละไอ้รอโมมินต์มีเลียเจ้าเมทิลามเจ้าหุ่นเทียนเจ้าหุ่นตัวเขาเจ้าหุ่นเลยพระเจ้าเลยสุดรอตัวเขาเย็นน่ะต้องมาอุ้มแบบยังโกงเวสิกาดอกงั้นมากูตัวเรียมีอะไรสิเดสุบีรอตัวเตสาสุเลย
ตะคาเนี่ยจ้วยหยอกปิ่ดอ่ะนั้นน่ะยาบาลูอีโลเอ้ดิโลမျိုးติสสาปิ่ไล่เด้เด้ไอ้ขาจ้ะรอสินนุรอเนี่ยฮะชินมีนี้ณีเด้นั้นอ่ออปอก็ณีปิ่ดอ่ะตะคาเนี่ยจ้วยหยอกปิ่ดอ่ะนั้นน่อเยอปอมาตะเถินต้องหนอมูณีเด้เด้อั้นอ้อบ่มากังล่ะตารุตะมีโลหุเด้ไอ้ดิขามาชินมีนี้อ่ะฮ่างาร่อมาบี ทีหลอกจี้เนี่ยเดยรณะ3ม้าโหงาปิ่มมามิร่อมะลูเกถ้าสมมุติสิดิแม้งคลี้โหละอัตเป้ก็หลุดไล่งาแลยรณะ3ม้าโหโก้เว่สิกัดต่อมั้ยโหลเปียวปิ๊ดอชินเมียนนี้อ่ะบาบาตาวินผิดตัวเลยโหลทีนี้โอเคพุทธบาตาวินผิดตัวเลยไอ้ไต้มีอ่ะปิดูปิดตาดิอาลงก็เลยตะละถอเลยเยเจซูเนี่ยพุทธบาตาโหโก้เว่กวินยะตัวเลยเด้หุล่ะตารุตะมีโหลไอ้รอเสี่ยมะเปียวจินน่ะก็ตะละถอมินทมีเลียอ่ะ
Belumyo ni sih, yang nado mau kau versi kali. Kau ni tu ni hello, aku tak sini lagi kau nak mahu si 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 yang ni sih, yang nado mau si si kau versi. How day, tu mili ya day dorah we, how bi tu mili time me, tu ngaji jor amma la. Amma. Eh asoi ini si maru tu ngaji u balu bing kau mule. Eh lekau TV abe ya, how day. Eh lo, ni sih si kau versi dua jam. Tu ma, be ania ane bilu dua le taru tu mili. Ateh ania ni tau ma, lu dua le. Eh di ateh ania lu dua aw, tu go be aw karya, kaitin lagi deh lu cene. Hau de, tali biar aman lah. Hau de, tali u abi jaya aw, tali kanu ya babi. Hau de, tu u yang nado ma sah sah deh seram aman ulah. Yang nado ma u mbiak ku ku esik ada tu ma ku duri mihai mihau lah. Hau de, edi lu ku duri mihai yaro. Edi yang nado ma abi deh ku duri ya, tu u biar mih sah sah dah. Airo, taro tu miru kago. Di lu taro tu miru ma ku duri mihai si bom lu ulah. Eri kama yang nado ma umat dia kau kau sikit lu, kudu dia nyaji si dia kama taro demi rumah, berkekeh mesujungju, dikekeh dia, alway dugu pesoh piau kau biro, taro demi ru kau nyu chanari nyaji si mabo, hula, era solusi, daga mon min milit lato sura usaga, pike de, judi ada, tengah sarunga, yang nado ma kau kau sikit lu si, belu. Kongsi suri ne, bisong ne, belu kau nyuri, yari, so taruh demi lu ne, suri ni bisa tuara. Okay, era suri, semaruh a, yang nado ma doa ta suri kebialiu, semane adu, joso jiao. Semar tak kau do, subiame no, pi, semane adu so jiao no. Yang nado ma doa ta, pia dia mietanga, uteh bensinga. Yudhi swamyanu lu durdwi sikasu Sikajare durdwi kaunyu myalavi Anyerwi kinsindhi taranakau yusoji Bhautan taranangisami Dhamman taranangisami Tangan taranangisami Yala? Eh, era suami taruh demi rumah dah liat lain bukan malah. Era suami si mana dulu suci awal no? Kebiaya kau sini liat barel le. Ke tangkau kau ni netang yang dulu suci awal. Tiada tiada tangga uteh pancinga yute suami nolu. Dorre si kaso, si kacare dorre, kau nyom ya lave, ane yedwe kinsindi, taranago yosoji, kaudan taranangisami, daman taranangisami, tangan taranangisami, tay dorre keliri be, ya bila? Ya bila, era solusi. Di, yang nado ma doa ta surai kebiali re ma taro demiro nama le re segalung liri bala. Ma bahu, eh asusia ma meji meno, hula. Tiada yang nyatanga uteh pancinga yute swamya nolo dor dwesi kasu sura. Semaru boda bata wini, nizi yang nama nado ma ukuwe mesi kabula. Eh ari aro taro demiro di ti doa bi, ayro. Sikah cara dulu ni, kau ni umian lah bi surai usaha aku, pakai bela. Oh, payah dia kau gue dia luka, pakai le taruh demi lu. Okay, kau ni umian jari lu, dia bela. Anjeru ikin sendi, taranago yosuji, taranago surai usaha pakai le taruh demi lu biar jiba. Okay, bodan taranangisami. Teman teranangi sami, tangan teranangi sami. Bodan teranangi sami sura bale. Bodan mian swapiago, kogwe yahuwe, yok sika bayi. Biam jo bau, bodan teranangi sami sura. Bodan mian swapiago, kogwe yahuwe, sika bayi. Teman teranangi sami sura. Teman tiaro mian ko, kogwe yahuwe. Sikap baik, tangan terangan kita sami sura.
ตังกาตังการอเมกโกโกกวยาหูยสิกัปปาอิไตตอเรคลีดิเบเอราซอยิงแกอดุดุตะคาลอกปูซอจีอออยะระนาตองมาโดอาทาพยาเตยาเมตังกาอูไถปันสิงกาโยเตซวาเมนโนโลโดรฤสิกัสโซ สิกัจจาเรดุระฤกาญโญมะลาเวอันเยฤกินสินิตระณกงยุสุจิโภคันตระณังกิสามิตะมันตระณังกิสามิตังกันตระณังกิสามิ ตารุตมิโรปีเกเรเฉิงอ่ะบดุอาจารย์ตินตัวอ่ะแหละฮู้เตมอมินตมิเลบดุแหละตะละถอแกเสี่ยมาดีดุติยาเฉิงมาจ้ะรอนาวอมโยตมิเลติยาอาจารย์โอ้ตารุตมิโรเนี่ยอดุดุเลลาจิอ่ะเอ้ดิโลမျိုးอดุดุเลลาหมดด้วยตารุตมิโรโกดีมาดมัสกุโพธาบาตาติงงานะสาอุคลีวินไปมั้ยเอ้อล่ะส่วนตารุตมิโรโก ဒီစာအုပ်ကလေးတွေတယောက်စီရသွားအောင်ဆိုလို့ရှိရင်ဆီမတို့ဘယ်လိုလေးဝင်ကောင်းမလဲ။အော်လက်ဆင့်ကမ်းပြီးဝင်မယ်ဟုတ်ပါပြီ။တိတ်ကျေစုတင်ပါတယ်။တအားတို့သမီးတို့အဲ့ဆိုရင်ဆီမကဒီပုံလေးကိုသမီးနာကိုရွှေ့ပေးမယ်နော်။ကဲတအားတို့သမီးတို့လက်အုပ်ကလေးတွေလည်းခြာထားလို့ရပြီ။တက်တော့တက်တာလေးထိုင်ကြမယ်နော်။ဟုတ်ပြီ။အဲ့ဒါဆိုလို့ရှိရင်သမီးကနေပြီးတော့ဒီစာအုပ်လေးတွေကိုလက်ဆင့်
ตะอุบิตะอุแลสิงกันมีวินเมนาวซ้องมาโกละแท้มาสาอุตะอุสีหะเนียเมเนาะหุบีใต้ดอเรคลีริเบอนี้กะลีริเบแลสิงกวนวินเมตะมีเลลွယ်กูเอาเนาะหุบีเอ้อล่ะสุรุษิงเสี่ยม่ารุสาแยวติหล่านยะเมสุรุษิงอตันจ้าอ๋อหล่านมะล่ะอตันมะจ้าอ๋อใต้ใต้คลีหล่านมะล่ะหล่านมะจ้าอ๋อใต้ใต้หล่านมะล่ะหุบี ไอ้ดิแท้มาสาริโกตารุตะมีโรโกไดเตเตชาชาผัดยามผัดปีโลชิงเสี่ยม่าอ่ะเปลี่ยนพี่รอตารุตะมีโรเนี่ยเมโกนลีดิเมพี่รอซวยนวยมาสรอกตารุตะมีโรอ่ะผัดลุชิงบลูผัดหยังก้าวมะเลยผัดตายยะยะก้าวมะเลยเอ๊ะผัดแต่คามาใส่แท้อ่ะเว้ผัดมั้ยเนาะใส่แท้อ่ะเว้ผัดมั้ยอาจารย์อย่าลีดิโกตารุตะมีโรโกตารุตะมีโรผัดพี่ได้คาเสี่ยม่าอ่ะเปลี่ยนพี่รอเมโกนลีดิเมมั้ย เอ้อล่ะสรุษิงดีเจ้าหยาโอ้ตารุตะมีโรบลูผัดหยังก้าวมั้ยสิทธิ์แท้อ่ะนี่สิทธิ์ဝင်ตะษาผัดจ่ะมั้ยตบอดูล่ะตบอดูเด้เอ้อล่ะสรุษิงตารุตะมีโรโกเสี่ยม่าอ่ะติงงั้นษานำเมเปาะป่ะมั้ยสามญ์นานำบัดโกเปาะป่ะมั้ยเนาะติงงั้นษาก็ตีละวะดีมีบยาเด้ติงงั้นษาสนิสามญ์นา 34 ไต่ดอเรคลีนี่เว้สายแว่ดิโกแลอตันบ่ถั่วออกหลั่นแดดดิตุ่ยล่ะตีล้าวะดิมีบยาสรว่าตุ่ยล่ะสามญ์น่ะเบเนียมาชื่อเลยตารุตะมีโรตุ่ยล่ะสามญ์น่ะเบเนียลีมาชื่อเลยหุเด้สามญ์น่ะ 34ကိုအစအဆုံးစိတ်ကလေးနဲ့ဖတ်မယ်เนาะအเจ้าရာလေးတွေကိုမှတ်မိအောင်ဖတ်မယ်ဆီယမ်မဘာကြောင့်လဲဆိုတော့သားတို့သမီးတို့ဒီထဲမှာရှိတဲ့အเจ้าရာလေးတွေကိုဆီယမ်မမေးမှာမလို့ဟုတ်လားအဲ့တော့အဲ့ဒီလိုဖတ်တဲ့အခါမှာသားတို့သမီးတို့ဘယ်အချိန်ဘယ်လောက်လောက်ယူရင်ဒီစာဘိုက်ကိုတည်တည်ချာချာအเจ้าရာပါမှတ်မိအောင်ဖတ်နိုင်မလဲအင်းဆီယမ်မကြည့်မယ်ပထမ 5မိနစ်ပေးကြည့်မယ်เนาะ 5မိနစ်ပေးလို့မှသားတို့သမီးတို့မပြေးဘူးဆိုရင်ဆီယမ်မအချိန်ထပ်တိုးပေးမယ်ကဲအခုချိန်ရစပြီဆီယမ်မတို့ဖတ်ကြည့်အောင်တည်တည်ချာချာအာယုံစူးစူးဆက်ဆိုင်လေးနဲ့
siapa pakai ni sabai leh udah dia caca pakai dua bila. Eh di sabai teh mah, taro demi ro nama leh salung leh di pala. Di jala, aku lom na leh bo. Era suin siapa ni biar la suin uji aw no. Kek era solusi siapa ruah aku di sabai leh deh mah, mivi ali nama ya bahre le. Tilawari mivi ali, kau deh no. Eh, time ni gua ucap dek, mien nama ya barel eh, barel eh, kau dek mahali biniya, benainga malu jirhal eh, tiho nainga, tiho nainga, kau dek tiho cuye, anu radam yo ma ucap dek. Bab mien nama ya balai, mahali bayinji. Eri mahali bayinji ya, eri tilau eri mibyaliu, bahaja mibyam ya udah ni. Oh, alun cuma la balu, kau deh tidur awe. Alun cuma la balu mibyam ya ulai deh, kau deh. Eri bayinji ya bahaja tau kau deh deh le. Tilau eri mibyaliu, bahaja tau kau deh. Oh, bauda bauda aku kuguai deh. Eh lo, bayi ni ya, cha bauda aku kuguai bime. Ti lawat di mibyali ya, eh di cha bauda aku layu kuguai lah. Okay, kuguai bauda bauda aku kuguai biro. Tuan ni sih balu deh lo. Kek era soalnya siapa aku biar aliu taruh demi lo. Senja meno, senja bima bime. Siapa senja jin bime? Eh lo, siapa mire migong liu le taruh demi lo deh cahna tau me. Hula, eh di ti lawat di mibyali ha. Nisin nirai, bahagoh lo deh lo taruh demi lo pakai ale. Tidak caca senja me, biro ma, pihai ne kelia siapa ulat tau me? Yang handa negari go, amem biasa sika kugu biro, aludana re biure. Tengejin biro apa la? Tengejin ko balu bini kau mule. Odi. Era solusi ni, ke? Era solusi, nak mengikut khusyam apa mengikut me? Adi lo berde, cah senja api pemain, no? Hobi no? Ke? Ti lawari mibyali ya, elu ni rai sika kogu, we, bini ya, kau biu la? Biu, biu, biu la? Biu ware, biu ware, biu bulu di sauteh mah jeha la? Tuhan ni rai sika kogu de, sura Tuhan ni rai sika kogu kau ya lupa, hau la? Eh di lo ni rai sika kogu ni dah, tapi jaro tu mah bah keh keh di pelare lo taruh demi lo pelai ya le, tadi caca senja me. Tanah ni sih ni dia ni dia, ni dia sih lah sih dia sih lo, yang lo sih dia. Oh, begini tu, yang tanggal ini bami ro, time ni tu, balu mana? China lu deh, so biro, kongcor deh, kau deh, tengah ni biar apa la? Eh, tengah ni tu, abi ya. Eh, ro, begini ya, yang la. Yang ni, yang no tu ka, balu lai le, tilau di media liu. Tidak bela ide, hobi, era solusi, tapi senja ume. Di dekat siapa, betul ume ya mle, supaya siapa lenyut hobi me mana, jam la. Oh hobi, era solusi, ke era solusi, begini ya yomare, betul aku kongcor lagi dale. Kalau di mewiang ega, bahasa lu kongcor dale. Hobi, mana lu lu kongcor lagi dale, edi lu mewi kongcor lagi dekat jaro, begini ya. Eh di tilau di mibyali gu, balu lai le, lu siapa miji me? Keh tali siapa dari ya tali, cici bau? Tukan tau biro, mido misho tasi lu, amain be lai de, hau babi, tengah jiu balu be ingkau mle, hau babi, eh ro, keh, eh rasa lu sih, tukan tau bi misho tasi surai kajaro, naubai ma. Bali pelale lo, mibyali. Di tilau di mibya ha, Bali di pelale lo. Padu piao piao je le. Oh, hilang tengah dua piao jat. Tad tengah jin piao lah, mana lah? Tengah jin ubah lo bim le. Okay, eh lo.
तीलावरी मीबियाली मीशो बीरो तटे मीशो भी तने रहे तीलावरी मीबियालिया तू भारी लोग ने भारी लोग ने तंगे जेम जो लाइट तू ने मिया लोग ने ढाना रे तीला रे भावना रे गो तू आ भालो ले सिंह आउ मेरे हौला तारुद मीरो अलो सिंह आउ मेरे अड्वे जाओ खुना तंगे जी आ भाव जो लाइले भापसी द्वारे रे ले मिया जीने लाउ दो लो यही द्वारे बहने चाहिए ना उल्ली यही द्वारा ले तो यही टाइम ना यही द्वारे ऐडी खाजारो भेजिया हाँ धीमी भी आ गो हाँ धीलो म्यूटा डारा माँ मिया यही द्वारे सुलुशी गालो डा माँ द्वारी सुबिरो भेजिया भालो डे लो तारो दमिरो ती ठाले कुना तारे ले बी द्वारी सुरो दिवगा तमिले रे ले चीचिया ओ भैया तुम भी सो बीरो मी भैया को भालो ले तुम्हें वोछा डाउन मैंने वोछा डाउन मैं बीरो ना उठा भारी सब बीरो तू लोग बेला ही ले ओ नींसी ने मिया कुदो पेलू नाइ मोड़े कुदो ब्यू नाइ मोड़े भन्ना राजी होले कुएं बेला ही दे हो ला के हो बाबी तुम्हें ले वो भालो बेंग काम ले เออะสุลุษิเนาะดีมหาลีบยินนี่อ่ะตูก็วนชะแลตองมันเนี่ยนอกพี่รอบรรณาไดจี้โหแลพ่นไปไล่ออกเพียงนอกถ้าเปียงเลราดิสิดีเดบาดิเลลูกบดุผีจินเลอ๋อตะมีเลผีจินเนตูก็ตูแลพุทธบาตาวินเพียงเปียงเลเดนอกก็ตะมีตูก็บาดิเสร็จลงเลฐานะดิหุเต กูโดกาวมูรีဖြစ်တယ်ဌာနတွေတီလာတွေကိုလည်းနေတိုင်းဆက်လုပ်တယ်ဟုတ်တယ်တငယ်ချင်းပြောတာမှန်လားမှန်ပါဟုတ်ပြီတငယ်ချင်းကိုအားပေးရအောင်အဲ့ဒါဆိုလို့ရှိရင်ဆီယမ်မာတို့ကဒီတီလာဝရီမိဖုရားလေးအကြောင်းတည်းကနေပြီးတော့나ယူစရာလိုက်နာစရာဘာအကြောင်းရာတွေရလိုက်တယ်လို့တားတို့သမီးတို့ဘယ်သူပြောနိုင်မလဲအော်ဟုတ်ပါပြီသမီးလေးပြောကြည့်အောင်ဌာနတွေကဘာဝနာတွေကိုနည်းနည်းပြီးတော့ ဟုတ်ပြီသမီးလေးကတိတ်တော်တာပဲတကယ်ချင်းပြောတာမှန်လားမှန်ပါဟုတ်ပြီဒါတော့သမီးတို့ကလက်ခံလားမှန်ပါကဲအခုပါပြီသမီးလေးထိုင်လို့ရပါပြီအော်အော်အားပေးရအောင်မေဟုတ်သားပဲတိတ်တော်တဲ့ကလေးတွေပဲအဲ့ဒါဆိုလို့ရှိရင်ဆီယမ်မာတို့ဟာဖျားတရားတန်ခါဆိုတဲ့ယရနာမြတ်သုံးပါးကိုနေ့စဉ်ကိုယ်ကွယ်စည်းကပ်ပြီးတော့ ဒါနာတိလဘာဝနာဆိုတဲ့ကောင်းမှုကုသိုလ်တွေကိုနေ့စဉ်ပြုလုပ်လို့ရှိရင်ဘာတွေဖြစ်လာနိုင်လဲကို့မှာကုသိုလ်တွေအများကြီးရပြီးတော့ကို့အတွက်ကောင်းကျိုးတွေလည်းရမယ်ကို့မှာအခက်အခဲတွေကြုံလာရင်လည်းလွယ်လွယ်ကူကူနဲ့ဖြေရှင်းနိုင်မယ်ဆိုတဲ့ဆီယမ်မာတို့အတိတ်တရားတွေမရလိုက်ဘူးလားမရလိုက်ပါတယ်အဲ့ဒါဆိုလို့ရှိရင်ဆီယမ်မာတို့အခုဒီစာသင်ခြင်းကိုဒီနားမှာပဲခဏနားမယ်နော် ဒီနေ့မှာဘုသူအကြောင်းကိုပြောခဲ့တာလေမောမင်းသမီးလေးတလားတော်ဟုတ်တယ်မှတ်မိတဲ့ကလေးတွေပဲနောက်ဒုတိယအချိန်မှာကြတော့သီလဝတ္တိမိဖုရားအကြောင်းကိုဆီယမ်မာတို့အတူဖတ်ခဲ့ကြရတယ်เนาะအဲ့တော့သားတို့သမီးတို့ဟာဗုဒ္ဓကိုဗုဒ္ဓဓမ္မတန်ခါဆိုတဲ့ယန္တာသုံးပါးကိုမပြတ်ဖို့ပဲစီကတ်တဲ့အတွက်ကြောင့်အကျိုးကျေးဇူးတွေကိုသားတို့သမီးတို့သိသွားပြီပေါ့เนาะအဲ့ဒါဆိုရင်အခုစာသင်ချိန
बौधा भाई हाँ तीटा भारी लौजा ले लो सिंह मे मे देव
ตีๆช้าๆซึ้งซ้ามั้ยหุล่ะเอ้าล่ะส่วนตาลีเสี่ยม้าก็บอกจิบ่าว พระองค์เนี่ยเตียรอดิโกนาจ้าจ๋าเลยตะเงินจิ้มเปล่ามั่นล่ะมั่นครับหุบป่ะพี่ตาลีถ่ายมาเอ้าล่ะส่วนตะนี้ตามาบาดิลุกจะมะเลลูกนอกถ้าซินซ้ามั้ยตะมีเล่ผีมั้ยผีจิบ่าวพุทธบาตาวินเนี่ยตะนี้นะกุสุตาวินเนี่ยลุกจ๋าเลยพระสิโกจ๋าเลยเตียหาลุกจ๋าเลยเอ้ตะเตียเลยเอาถ้าจ๋าเลยตะงาเลยอยู่ตะนี้ถ่ายจ๋าเลยสิอ๋อหุบป่ะดิตะเงินจิ้มเปล่ามั่นล่ะมั่นครับหุบป่ะพี่ตะมีเล่ถ่ายลุกยามาพี
ถ้าลาราเนี่ยพาเราเลยนั่นหมายถึงก็เอ้โคเรียนเด็กตั้งสิบปีลูกสิบพยาศิคูเร่ปีรอก็พยาสุนอริกัดเดปีรอก็ต้องต่อยจันนี่กัดเดน่าวบาริกาลุยาดีเลยซีมีเร่ยีจันนี่เลยกัลุยาเร่เข้าละเป็นนี่เลยกัลุยาเร่เข้าเดเอ็ดดิลูมิโอกัจจาเร่ปีรอก็เสียมารู้ฮะ ปะท่านอุปยิ่งดูเนี่ยว่าพยาวมาบูโซอุล่ะเอออะไรจะนี่ดาพยาชิคูบิดาบีเก้ทมีเฮนี่เชฟบีบีสโลชินเซมารุบูดาบาดาวินี่นักท้าบาลูนัยดีเลยสาวสาวยาวสาวสาวยาวพยาวสงกัดเดพยาวเป็นสงกัดดาล่ะนักก็ไม่ได้เอ้ทมีเล่บดูเล่ไม่ได้เบียวไรดาบาบาเบียวไรเลย เขาเดอูเซนี่หรือว่าสุมลาอุล่ะเขาเดตังอารอรีว่าสุมลาวเนี่ยปีรอเสียมารัวพงศ์นี่เจ้าหรือว่าสุนใจตัวโบลูมียาวล่ะตัวโบลูยาเดปีรอนักท้าบารีลงในนี่เลยแต่ยาอาเท่าไหมเขาเดแต่มีแต่ยาอาเท่าหรือว่ามียาวล่ะปีรอบารีลงในนี่เลยแต่ยาไทยไหมเขาเดแต่ยาอาเท่าเดแต่ยาไทยเนี่ยย้อนเรื่องสาระนักคู่จะลงเบียวลูยาเดอาลงอ่ะ สิ่งที่เนี่ยเอาลูกได้เดี๋ยวอาทิตย์เดียวเลยเบียวลูยาเดี๋ยวอาทิตย์เนี่ยลูกเบียวลูยาเดี๋ยวเขาละเอร่าส่วนเสียมารู้แต่เกี่ยวพยานที่ชิคกี้พายรู้สิมีดาบาวนาเรียกมาบ้าจ้าวละเกี่ยวพี่เสียแต่มีรู้ได้รู้แต่นี่ลงกู้ดูเรียกลูกจ้าวอะไรกู้ดูเรียกพอเที่ยวเที่ยวเต็มท่าละฮัลโหลเดี๋ยวเลยเขาเดี๋ยวตุ้มยาเรียกที่กู้ดูเรียกตารุขอยาเอาลูกตารุตมีรู้พาลูกจ้าวเดี๋ยวเลย อันนี้เอาไว้เลยเขาบีอะไรสโลชินตารุตมีรู้ตรงนี้มีอะไรลูกจะตัวบีเบ้ดังนี้เสียมาตะคุโรลูจินนี่เลยบูดาบาดาวินเตียวนี่เนาะจันนี่มาน้าท่ากูอาลูชินลูกไหนเนี่ยลูกคลีตะคุชิดีเลยอะคุตารุตมีรู้ธรรมะสกุลอันนี้บีรออะคุบูดาบาดาโซมาเรตินวาเรปงมีนี่สัตว์เรตินวาเรเอ็งยาวลูชินพาลูกเป็นไม่รู้เป็นไม่รู้เบียบยามเอง เอ้ยมองลิงยังมาเลี้ยงอยู่เบียบยามเองเท่าชีเดียร์เบียบยามไหนเดียร์เลยโก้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 เบียบยามเองไม่ต้องเบียบยามเลยเด้อเขาเด็กโก้ลงมาตีเด็กตั้งยี่จีนี่โอเล่เบียบยามลงมียาวละเอ้ยเอ็ดอาบาลีสระโก้ฮาเล่พยาโซมาโอนายูเร่โก้เล่จีนเจนี่ตุ้มยาเล่โก้ลงตีโลกาวเนี่ยโลดีจีนเจนลงยาวตุ้มยาวอบเปลี่ยนบีรอตารุตมีรอมมียาวอยู่ละ เอ็ดอะไรบูดาบาดาวินเตียวมากูอายอาดลูกเต้นเนี่ยลูกตะคุเวเอ็ดอีลูกกูพาลูกขอเลยตารุตมีรูปพาจ้าวเลยเอ็ดอีลูกกูพาลูกดาลูกขอกูโดนลูกดากูโดนลูกดาเอ็ดอะไรกูตารุตมีรูปเอ็ดลูกฮะพาลูกจีเจเลยลูกพมุ่งพิยาเร่ไม่ชิดาราวเสียมาเบียวยามเองกูสิมาเลยพยาโซมาโอ้กูโนนลงตรงมาลงมาเลยลีจีเน่ตุ้มยาวเลยดีลีจีอังกูก็ตัดสิน เตรียมบีรอมยาวไว้เลยสุราโกตาธนาบิวเลยลูกขอเลยเอาลูกได้เลยเอร่าส่วนตาโรดมีรู้ฮะตาธนาบิวเลยคลีริมหกุล่ะเขาเดเอร่าบูดาบาดาวินเตียวเยดันนี่ได้ลงมาเอ็ดอุซาเลกูอ้ายอาร์เอชัยมาลูกกูไม่รู้ล่ะเขาบาวีติดดอเรคลีริเบเอร่าสุลุชินเสียมารุเอร่าสุลุชินเอาท่าตะคุกะดีโลนิซินนี่ได้ดีโลกูดูเรียบดีโลกเดดไว้เจ้า ตารู้ดมีรู้มาบ้าโจจีสุริยาเลยสุริเมฆงลิโอเสียมารู้เส้นซาเรคามาอุสุริพ่อบิเสียมาเส้นซาจินเส้นจินเนี่ยอะไรส่วนนี้เสียมารู้อุสุริพ่อไล่ใจเอาเนาะอุสุก้าบลูพ่อมาเลยส่วนเสียมาที่แบบก็ตีนนี่ตรงลีงาที่พ่อมีตีนนี่ตรงลีงาสุดท้ายสิมางาส่งวายน่าตาลีเดียวก็ติดติดสุริเปลี่ยนส่วนมีเอาละเอลูมิวตีนนี่ตรงลีเบรที่ส่วนมาเลยงาที่ส่วนมีงาพี่ตัวเองน่าตาลีเดียวก็บาส่วนมาเลย
tipian sume. Elu bet milih ro dibe ku le biro elu muzi lami. Lo tak mula? Ela solusi suji awang tali yang sabi ro. Hobi, kau nak bangun mami lah. Mami bi solusi siapa sih tu? Tiada kuna solai dek kali ni siapa nak ulai ya? Tahu demi rodi na lah me. Hobi, hobi dah lalu awak mithai lah, ya. Hobi, hobi. Ni solai kali ni siapa sih lah ya? Mak tengah jenih thai ni dah tui lah. Ini ada bongsan li thai me. Ada soi tung solai dah li ni demi li ni. Ini nali mau ya? Tengah jenih thai ni nali ya, doa hobi. Era so ini le so dek keliri di lami, le tawain tawain me. Era so ini jenek keliri yang ngabo no, hobi ngaliri di ulami. Alau kini mimi ne swenui day mimi no, aduh dekwa, hoda tiang ne tiang di caca swenui biro ma di migo di pi le upi ma. Ero siapa ruah kuna teni dah alau di bido biro. Eri lo teni dah alau di gu ni si mbiya. Taro demi rori siapa rori alau di adua jau. Hello, George Zulu ni, ya naik le, sura. Taro demi lo, aku suci ni time ni me, time ni biro. Acha le kali ni, thoutha me, thoutha biro sih. Taro demi lo le, aku zule teja, jue biro. Eri acha kali ni, aku thap jo ya. Aku time ni lo ya bi, siapa? Kami ni cing biro. Era solusi, kau selesai kau jual bih tapi lah, jual bih bih. Era solusi, deh apa ya sahaja mule. Hobi, era solusi, demi lupa jual lagi usia mah, mana dia bih mana? Hobi, deh demi le sahaja ya. Deh ane ya lekin sih nai ne, nak dapat sahaja ya. Nak beli apa beli mana? Hobi, tali beli apa? Ah, macam soalan ni apa? Kau nala, macam nala, kau beli apa unda? Kau nala lulu sih, awmi me, hobi no? Kau nari lulu sih, awmi me. Oh, sayi teh mana? Cili ni me, hula, hula. Tengah je ni, kau nali atau lom beli apa? Hula, hula de, am beli jung la. Oh, ni apa? Kau nak? Tapi biar apa? Biar biar bau. Sayi tema ejen biro. Lu insan hari lebih wame. Kau tu ni apa biro? Bengaya ale lu me. Kau lah tapi le. Tengah je aku ambil jeung lah. Kau taro tapi lu biar dua re. Cepat kali dia. Yang kau nak be? Ayo. Aku biar biro susi lagi aja. Siapa ruha? Dilo, yang na dong mau, ni mesti asyik aku gue re, dua jam, hari film le, seika le, cili, biro, kudo kamu re, nyai re, be ane le, kinci me, apa yang ye le, lume, kau ye, kau nyu sana re, jam kau nari luing o, ma awmi nai mula, awmi nai me, ayro, eri lo lumiu re ha. Tiap hari tiada ni deh lula, dah boh amianeh o bau nai ni lula. Okay, amianeh le bau ni sesaya mah, omu kau mu biro, longan kaya ni le awmi lame, hula biro si maruri, dilo, yang nado mah usi ka kau gede luri, si tha kau ni ni ne, o tu mian curi o masau yang nai mula.
เออเนาะเสี่ยมารุเปียวจินเนี่ยอโจจีซุริยาတော့อะญาจีပဲย่าတာบ่เนาะเปียวလို့ရှိရင်เนาะကိုမမဟုတ်ဘူးဒါပေမဲ့ဒီလိုတကယ်အโจจีซุริยาဖို့အတွက်သားတို့သမီးတို့อ่ะဘာလုပ်ကြရမှာလဲကုသကောင်မှုဆိုတဲ့ရေနာသုံးပါးကိုမပြတ်ကိုယ်ွယ်စီကပ်ပြီးတော့ဗုဒ္ဓဘာသာတရားရဲ့နေ့စဉ်အလုပ်တွေကိုကိုတတ်နိုင်တဲ့မြတ်အစွမ်းရှိတဲ့မြတ်လုပ်သွားကြရမယ်ဟုတ်လားအဲ့တော့เสี่ยมารุဟာဒီမှာဗုဒ
ဒီနေ့ကျွန်တော်တို့ကိုယ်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 က
ไอ้รอเสี่ยมารูฮะพุทธบาตาวินงองเดียวผิดเอาไม่เลี้ยงจริงๆหูล่ะไม่จริงจังจริงหูล่ะไม่จริงจังจริงหูล่ะพุทธะอสงมาริก็ไม่น่าอยู่จริงหูล่ะเอาป่ะดิยังเลยมาได้คลีดิเบ้ไอ้อาจารย์เสี่ยมารูดีเนี่ยซะพี่รอพุทธะอสงมาริก็น่าอยู่နိုင်เนี่ยตาฤตมีดิผิดเอาตารุตมีโหละจูซามั้ยเสี่ยมะแลเสร็จพี่จูซาซามั้ยဟုတ်တယ်เนาะไอ้รอซาติญญ์3ก็รอตารุตมีโหละติงผิดย่าริเลยม้อนี่พี่สรอกซาติญญ์3โหดีมาขณะน้าไล่มั้ยเนาะဒီစာတင်ချိန်လေးမှာတော့ဆ iam မစိတ်ဝင်စားစရာမေးခွန်းလေးတစ်ခုသားတို့သမီးတို့ပေးခြင်းသေးတယ်စဉ်းစားခြင်းသေးလားစဉ်းစားခြင်းပါပဲဟုတ်ပြီအတူစဉ်းစားပြီးတော့ဒီတစ်ခါတော့စာရွက်ကလေးတွေလည်းဆ iam မဝေးမယ်နော်စာရွက်ကလေးတွေဝေးမယ်စာရွက်ကလေးတွေဝေးလို့ရှိရင်သားတို့သမီးတို့ကအဲ့ဒီစာရွက်ကလေးတွေထဲမှာကိုစဉ်းစားလို့ရတာလေးတွေကိုရေးချမယ်เนาะတိုင်တယောက်တည်းစဉ်းစားပြီးရေးမှာလားတိုင်မင်မီးရေးမှာလားဟုတ်တယ်တိုင်မင်မီးရေးမှာတိုင်မင်မီးရေးမှာဆိုတော့ဆ iam ကဘယ်ဥစ္စာလေးကိုဘယ်မိခွန်းလေးကိုပေးမလဲလို့သားတို့သမီးတို့ကိုစာရွက်ကလေးမှာဆ iam ကရေးပေးထားတယ်သားတို့သမီးတို့ကိုဆ iam ကအဲ့ဒါလေးကိုဝေးပေးမယ်အလုပ်ရအောင်ဒီတော့ကဲစာရွက်ကလေးအကုန်လုံးရပြီလားရပြီဆိုလို့ရှိရင်အဲ့ဒီစာရွက်ကလေးမှာပါတဲ့စာလုံးလေးတွေကိုသားတို့သမီးတို့ညိုင်းနှူးညီညီဖတ်ကြည့်ရအောင်ဘုရားဘာသာဝင်တူဤဂုံယူစရာအချက်များဆရာမတို့ဘုရားဘာသာဝင်နေဖြစ်ရတာဂုံယူစရာမကောင်းလားကောင်းပါဗျာအဲ့ဒါကြောင့်ဘာကြောင့်ဂုံယူစရာကောင်းလဲဆိုတဲ့ဥစ္စာကိုသားတို့သမီးတို့အားလုံးဝိုင်းစဉ်းစားမယ်ဝိုင်းစဉ်းစားပြီးလို့ရှိရင်ဆ iam ကရေးဖို့စာရွက်ကလေးရင်းနဲ့ဘောပင်လေးတွေပေးမယ်အခုစဉ်းစားထားမယ်နော်ဒါတို့သမီးတို့စဉ်းစားထားတော့မှဆ iam ကရေးဖို့ဘောပင်နဲ့စာရွက်ကလေးတွေလာပေးမယ်စဉ်းစားမယ်နော်အခုစပြီးစဉ်းစားတော့မယ်5မိနစ်အချိန်ပေးမယ်ရေးလဲရေးရမှာဆိုတော့လေစဉ်းစားထားပြီလားအားလုံးစဉ်းစားနေကြပြီလားစဉ်းစားထားမယ်နော်စဉ်းစားပြီးလို့ရှိရင်စာရွက်ကလေးရလို့ရှိရင်ချရေးမယ်ပျော်ပျော်ရွှင်ရွှင်စာသင်မယ်ဆရာသကားနာထောင်းမယ်ဆိုရင်နံပါတ်1အုပ်စုကအရင်လာရအောင်နော်ကဲ
ตังเงินจีนอ่ะตารุตมิโรพุทธบาตาวินเตียวผิดยาเดกงยูเสียเฉ็ดดิโอพัดยาโรเมตารุตมิโรอ่ะบาลุเปียงกาวมะเลยฮะเดดิเดชาชานาท่องเปียเอาเนาะแกตมิเลพัดยาอ๋อพุทธเมียสอพยาชินอ่ะจนเราจะมาพยาตสุพยาจีนอ๋อพุทธเมียสอพยาชินอ่ะจนเราจะมาพยาตสุพยาจีนกงยูเสียเวโอเค กูดูเนี่ยกูดูคุยจัดเจนฮาเลยกงยูเซียตะคู่เวเข้าลำบากหรือเปล่าเข้าบาบีสับผ้าบาตมีเลยเราดีดูเขาด้านเนี่ยสับพยาอีตาเราดมีอยู่งานพี่ยาจีเขาด้านเนี่ยสับพยาเสียตาเราดมีเราพี่ยาจีฮาเลยกงยูเซียตะเช็บเวด้านนั้นดีลาบาวนาเตียมีกูอาทุ่งเด็ดจีอ๋อด้านนั้นดีลาบาวนาเตียรีอาทุ่งเด็ดจีฮาเลยกงยูเซียตะคู่เว อ๋อดีโลจีจันนี่จีจันดัดดาเป็นไงลุงยาวจีจันดัดเด็ดดูเรียพี่เด็ดด้วยจังเลยคงยูเซียตะคู่เวมหูหูลาเขาลำหูหูลาเขาเด็ดพี่อาเดียจังงานยาโบโยเดลิซาจวนอินโยยาจีอ๋อเยนนาต้องมาโอเลโยเดลิซาจินโยยาจีฮาเลคงยูเซียตะคู่เวตมีนักบาปบาจันดีเลยเอาก็สายมาบาจันดีเลยบูดาบีบูดาบาดาบีบีบีการ์ดเอลองยองจีอาโตยาจีอ๋อบูดาบาดาฮะ กงเวเร่บูดาบาดาวินอาลงโดเย่ยงจีอาท้ากงเวียบาดาอินตะคุกเชบาร์เร่สุดาวุตมีเลียนิกงชกบีระเฮาล่ะแกตั้งเงี้ยจิ้งบาลุเบียงกาวมเล่ดีไซน์ทางเรือเลยดีกว่ามาสิมาเปลี่ยนดีเนาะเอาบีเอสเวนนั่นไม่เอาซูเซียมาสิลายอ๋อเสียทางเนี่ยเสียชิโกเร่มีดาวบอลมาปวามยาเร่ตาลุโกเร่ กูดูกำมือเลยดีเลยพี่อาชีพอะไรสงกัดเลยสงกัดเลยพี่อาชีพกูเลยสุดว่ามึงลงไหนเนี่ยเราไม่รู้จักเลยลงไหนเนี่ยอ๋อตาลีเบียบยาเราเสียมาเนเน่พี่เบียบยาไหมเนาะแต่ยาทายาเร่พี่อาชีพกูยาเร่มีแต่บ่าวนาเร่ป้ายาเร่ตาดูคอยาเร่กูดูกำมือเร่พี่ลงเดพี่อาชีพตัดเบเร่ซีมีบูจอเร่สงกัดเลยดีเลยดีเลยเดี๋ยวจะบารียาเลย กูดูเรียเร่เจ้าเอริเอลูกดูลูกคุณยาเร่บูดาบาดาวินเนี่ยฮะพาเที่ยวเลยกงยูเซียเวดีกูดูกำมือดีกูลูกคุณยาเร่บูดาบาดาวินเนี่ยฮะกงยูเซียกำเนี่ยเขาละตาเอราวเจอเจนานอเอสุยตั้งเงี้ยจิ้งบาลุบิมเลยเขาบาลุเจอเจนานอตาลีเกนนั่นมาตัววายลายอ๋อเกตั้งเงี้ยจิ้งอ่ะพับยาโรเม่น้าทางจีอ๋อ แล้วก็จะกู้กองเส้นสวัสดิ์กองเส้นสวัสดิ์สิ่งใหญ่ไหนเช่นถ้ามาคู่เดินสิ่งเจ้าผู้ดาบาดาเจ้าสิ่งใหญ่ไหนเช่นอ๋อผู้เจ้ากู้บาดาอีเจ้าเดียร์มีอาโก้จะช้าบาดาดูคนอยู่เจ้าตัวเปลี่ยวชนไหนเช่นคู่ตัวอากุโซเพื่อจะสิ่งใหญ่ไหนเช่นทุเรียนมุมยาผู้ลงไหนเช่นเดียร์จริงจริงอาทวีคนอยู่เสียกองเช่นเดียร์ไทยเช่นเดียร์นาไหนเช่น ดูระบาดเขาเจ้ากูสั่งยาไหนจริงเขาอยากเขาเจ้าเอาลูกไหนจริงไม่ผิดอ๋อตีเขาหน้าไปตั้งยี่ยี่เบี้ยวตัวอะไรอะกงยูเซียเช็ดดีละเบี้ยวเซียเช็ดดีเขาลำบากหูละเขาเด็ดเอาตั้งยี่ยี่บาลูกเบี้ยงเขาไม่เลยแล้วก็มาเขายูซูยูดีกูบูดาบาดาวินเนี่ยที่สิ่งไหนเนี่ยด้วยจังกงยูเซียเขาเนี่ยสุดเดียวจัง อาจารย์โยนี่มาเก่าตั้งยี่จีฮะบูดาบาดาดิพี่เด็ดด้วยเจ้าดีโลดมาสกุตินั่นนี่มาบูดาบาดาโซมาระเดี๋ยวทัตทับิตยาระเลยตู้เดบูดาบาดาวินพี่ยาระกงยูเซียเก่าเนี่ยเด็กเก่าละมาเก่าละเขาบารีอะไรส่วนนี้เป็นนวายบิดาอีเลยนวายบิดาวันเสียมาตัววายบิดาบารีนั่นมาลีวายเสียมาสิลาบิดอตั้งยี่จีนี่อุปยบยาอ๋อ ยาทานจีเตยาทานจีปังกาจีเจเจลิบยาโกมาตาจีดูจีมียาโกโยเตจีตั้งเงี้ยจีมียาโกเลซาซาสันจีเตยาโกนากันจีที่บ้านมียาโกมามันกันเบี้ยวโซจีตูจะไปอีซีเซงโกมาโคจีโคจีที่เราเอามาปะปะเดี๋ยวเลยตาเนี่ยจะไปยาเตยาโดมียาโกนากันจีมียาละมีบ้านเนี่ยบัวมียาโกบัวมียาโกก็รอจี เอ้าแกตั้งยี่ยี่เบี้ยวตัวอะไรอยู่จ้าอะไรล่ะเอ้าดีแกตั้งยี่ยี่บาลูกเบี้ยมาเลยตั้งยี่ยี่เบี้ยวตัวอะไรก็กูตัวเล่าดีกูบูดาบาดาวินสุรากูตัวเล่าดีกูมีอาชีพเล่าไหนเนี่ยตีลาดีกูมาสาวดีไหนมึงล่ะตุ้มยาดีกูกูจินซาดียาเนี่ยจินจินนานามาเสสันไหนมึงล่ะเอ้าเจ้า
Now we all, Miba Sia, the Mario, you did the Lily Sasa Massan Yaula, Boda Bada. Ah, down to our Boda Bada in Tiara, go you did it. Oh, then, no? And as we see, Maru now so I'm here day, Namanga Wango, Samasi, Shio Lava, Dali. พยายามพยายามมาปังกัดเนี่ยอลูดาราปิ้วลงเนี่ยตะนาดอฤดูเวยาวะสะก็ปิ้วลงไปเนี่ยตุตุละบาบ่คุณคุณยายเนี่ยครับพยายามก็ไม่สู้จอล้านน่ะยินจาจอรอทินจาดอกงดาเนี่ยเมียทั่วบ่ลาจริงอลูลงยาเนี่ยอองเยมูอีกงดาเนี่ยเมียทั่วบ่ลาจริง ไปกินซะกูเอาไปกินซะกูไม่สู้เอาเงินตัวกูลงนายจริงกงตันนี้เนี่ยทั้งหมดล่ะจริงสามวิวสี่อะไรเอาเงินกงตันนี้เนี่ยทั้งหมดล่ะจริงเอาไปดิตั้งเงี้ยจริงเอาไปลูกเป็นกองมาเลยเอาไปดิตาลีกูจะสุดเดี๋ยวมาเลยไอ้รอตั้งเงี้ยจริงเจ้าตัวอะไรกันรอกูต้องกางมือเลยลูกคุณสี่เด็ดด้วยเจ้าบูดาบาดาวินพี่อะไรกงยูเซียกางเนี่ยพี่รอเยรนาต้องมาเย่วิยาวิสารีกูพิลูกเปียเด็ดด้วยเจ้า ตัวมาบูดาบาดาวินพี่อะไรตัวเราคงจะว่าคงจะมีก้าวหน้าก้าวมาเลยเขาเด้อเอร่าดีตัวเราบ้าบ่กูยินในเนี่ยกูจินสัตย์เดียร์สิเดียสุดาบูดาบาดาวินนี่ฮะเด้ออเมริกามากูจินสัตย์เดียร์สิเดียตัวมียาบ่มากูยินเส้นเส้นเดียร์เลยมียาสิเดียด้วยเจ้าตัวกับบูดาบาดาวินพี่อะไรตัวเราว่าอย่างกงยูบาร์เด้อเด้อก้าวมาก้าวหน้าก้าวมาเลยพี่ลูกศิษย์บาบิโอเล่สุดาคู่ตัวก้าวมือเนี่ยมียาจีเลวยาเด้อด้วยเจ้าเนี่ย ตัวเราเองก้าวตัดเรียนนี่ฮะเด็กก้าวเนี่ยก้าวตัดเรียนนี่ฮะโจ้ซอยจีจีที่เด็กลู่อเมียชิคเนี่ยเอร่ากูเลยตัวเราวันยังก้าวอยู่บ้านเด็กก้าวแล้วมันก้าวแล้วเขาเด้อไอ้รอกูก็ที่บูดาบาดาวินพี่บีรอกอเมียกูบูดาบาดาวินสุดเด็กนั่นไม่ขนาดเอาก้าวเนี่ยสมารีกูน่าอยู่ในอ๋อเสียมารู้ว่าอ๋อเปลี่ยนบีรอกตัวเราไม่เอาไว้ไหนละเอร่ากูก็เลยลู่ก้าวเนี่ยอเมียจีพี่เอาลู่เป็นไหนเนี่ย เสียมารู้บูดาบาดาวินเย่ๆคงอยู่เสียเช็ดคงหอบละเขาเด้อไอ้รอบูดาบาดาวินนี่ฮะกูกูเลยยิ่งยาวนี่ไหนเนี่ยกูเย่ป้าวันจริงกูเลยยิ่งยาวนี่ไหนเนี่ยกูเลยดูเดาลงไหนเนี่ยอเมียกูก็ดูเดาลงไหนละอาเจ้าอาลงฮะยิ่งยิ่งเช่นยันเนี่ยดูเดาสีเป็นตายาเด้เนาะดูโลกาจิโอพันเส้นไหนเนี่ย ยูโรปีไหนเนี่ยโจซาไหนเนี่ยเสียมารู้ยังบูดาบาดาวินเนี่ยฮะกงยูเซียมาเก่าละเขาบาดีตารุดมีรู้คุโรเสียมาอูตีดีชาชาซินซาบีรอเนียนเล็ดแท้ๆมีมีคลีเนี่ยเชลเล่คลีเนี่ยมีฮะยี่ยาวลูบีเรด้วยเสียมาเย็นเจสุดเนี่ยตารุดมีรู้เนี่ยสีเลมเฮ่บีรอแล้วเอาเลชิทายอ่ะตารุดมีรู้ฮะบูดาเยโซมารีกูอันเนี้ยไม่เปียสีกะโกกเวไหนเนี่ยดูดี ที่จ้าบาซีบูดาเยโซมารีกูเลยแต่แกไล่ล่าจริงจังในมีรอมีตัวว่าหน้าอูดาเยจูริกูลูกสาวเป็นไหนเนี่ยกงยูเซียบูดาบาดาวินเขาเนี่ยที่จ้าบาซีลูกเสียมาสุดดังไปไล่บาร์เลย